3步點行功。要領：行3步，做一次吸吸呼平，點一次腳。以先出左腳示範，點左腳，左腳踭落地嘅時候手唔喐，用鼻吸氣一次。左腳放平嘅過程之中，左手擺向中丹田前，右手擺向右胯旁。右腳腳踭落地嘅時候再吸氣一次。右腳放平嘅時候，左手擺向胯旁，右手擺向中丹田前。上左腳，腳踭落地嘅時候呼氣，左腳放平，重心放喺前腿，用腰帶動手臂同埋頭轉向右邊，眼睛嘅餘光睇到膊頭。右腳放鬆，提起，右腳腳尖喺原地輕點一下，做一次自然呼吸平。跟住上右腳，重複咁樣行落去，吸吸呼平，吸吸呼平，吸吸呼平，吸吸呼點，吸吸呼點，吸吸呼點，吸吸呼平。1、2、3、4、5、6。1、2、3、4、5、6。吸吸呼平。做20分鐘，跟住收工及休息。每一種點步行功都可以作為一種獨立嘅功法練習，亦都可以連續做。兩種功法之間，只需要鬆靜平站、3吞津、3開合，而唔需要休息。